뿌리요. 예. 아니 그래 중간 정도로 해야 돼. 구멍을 요 정도 해가 요 정도 해 이래 해야 돼. 요래. 그러면 열이 위에 많이 갇히기 때문에 열이 더 많이 나. 아, 그래도 진짜 뜨뜻합니다, 이게. 야, 예? 커피해. 제 주는 거라요. 어. 야, 요 영상 하나 찍고요. 커피 마실게요. 그래야지 열이 많이 난다. 열이 절이 다 새뿌린다. 그래도 지금 이거 엄청 뜨십니다. 엄청 뜨시지. 지금 한 1m 떨어져 있잖아요. 이걸 내가 하면서 조금 나차가 한다고 했는데 조금 울이 높았어. 그래 일이 뜨거운 열이 많이 샌다. 지금 이거 저번에 한 4년, 5년 다 됐겠죠? 오래 가려 하면 대강 파이프 가스 통 있는 거지. 예. 가스 파이프 아니요. 예. 그런 거 잘라가지고 위에 여기와 덮어보고 해보면 멋진데. 그렇게 그런 게 없고 예. 도롱빵 이거 에이, 지켜라. 구해마. 그러면 이것도 어느 정도 사갔어. 이거 남도 하나 해야 돼. 그러니까 한 4년, 내가 4년 써만. 과일은 판매는 안 돼. 한 3년 서만 맞다, 그죠? 지금 4년 써요. 여기 지금 한 4년 됐다 했어요. 아, 지금 이게 화력이 진짜 좋습니다, 이게. 더다 좋네요. 그래 이제 쓰레기도 태우고 예. 밭에는 좋아요. 이래. 그렇죠. 불날 위험도 없고, 그죠? 그래가지고 딱 닫아 뿌리고 예. 함석 이런 걸 백 돌려 놓고 예. 씻어도 그래 놓고 가면 돼. 그렇죠. 이거 뭐 전지에 있는 거 작은 거는 좀 태워야 되고요. 볼적. 요거 야, 이건 대충 하면 합니까? 베트남도. 요 도람깡 이런 거 하나 밭에 놔두면은 이런 거 겨울에 불 때기도 좋고요. 찌꺼기 같은 것도 잘못 불 때면 위험하거든요. 불날 수도 있기 때문에 이런 게 참 좋은 것 같아요. 진짜 뜨뜻합니다, 이게. 엄청 뜨시네요.